정신을 잃으시면 안 됩니다, 좋아. 고맙습니다. 일이 옆에 있어줘서. 말씀하지 마십시오. 상처 때문에 더 아프실 겁니다. 고백할 것이 있다던 내 말 궁금하지 않습니까? 상처가 던는데 싶습니다. 상처를 봐야겠습니다. 내가. 내가 하겠습니다. 상처를 봐야겠습니다. 상처를 봐야겠습니다. 상처를 봐야겠습니다. 상처를 봐야겠습니다. 상처를 봐야겠습니다. 상처를 봐야겠습니다. 나의 비밀입니다. 상처를 봐야겠습니다. 하나. 다음 영상에서 만나요.